질문한 순서대로 하겠습니다. この質問された順番に、お答えしていきたいと思います。 이름은 없고요. 그냥 저는 기독교 집안에서 태어났습니다. 그래서 어릴 때부터 교회에 갔습니다. 하지만 기독교가 아니면 안 되는 것입니까? 다른 종교도 얼마든지 있지 않습니까? 모두 같은 말을 하고 있을 뿐 아닙니까? 왜 기독교가 아니면 안 되는가? 새삼스럽지만 가르쳐 주셨으면 감사하겠습니다. 一番最初の質問なんですけれども、私はクリスチャンの家系で生まれました。だから、小さい時から教会に通っていたし、ました。けど、キリスト教ではなければならない、その理由、他の宗教もいくらでもあるのになぜキリストだけなのかっていうことを、周りも同じことを言っていますが、なぜキリストだけなのかっていうことを、もう一度教えてくださいっていう質問でした。 누구나 하는 질문이기도 합니다. 誰もがしている質問の内容でもあります。 특히 그 다른 종교에서도 하는 질문이죠. 特に他の宗教の人たちもこういう質問をしたりもしています。 그래서 이제 답부터 먼저 얘기를 드리겠습니다. ですので先に答えから、皆さんに教えたいと思います。 이 땅에 그 종교는 많이 있습니다. 世の中に宗教というのはたくさんあります。 네팔에서는 3억 개가 된다고 합니다. ネパールの方では3億以上の宗教があるとも言っています。 그리고 공식적으로 이게 드러난 종교 많이 있습니다. また公式的にこう公になっている宗教というのもたくさんあります。 근데 지금 아마 여기 질문에 말하는 종교는 뭐 불교라든지 다른 이 기독교 혹은 뭐 천주교 이런 종교들을 얘기하겠죠. でまたここに言っている他の宗教もありますかっていう部分でも、キリスト教以外に他の仏教だとかいろんな宗教を言ってるんだと思います。 아까 내가 말씀 잠깐 드렸지만 종교에서 같은 부분이 있습니다. 先ほど申し上げましたが、宗教という言葉から同じ意味を持つっていう部分はたくさんあると思います。 이제 바르게 살고 뭐 이렇게 같이 살고 이렇게 선하게 살고 이런 것은 공통점입니다. それは正しく生きよう、清く生きよう、善行を行おうっていうこういう部分っていうのは皆一致している部分です。 이제 문제는 우리 집 기독교 복음을 사람들이 설명을 좀 잘 못하고 있는 겁니다. ただ問題というのはキリスト教っていうこの福音に関して正しい説明ができていない部分です。 왜 하필이면 예수를 믿어야 되느냐 하는 겁니다. これはつまりなぜキリストでなければならないのかっていうことです。 그래서 이제 그러면 복음에서 해결한 부분은 어떤 부분이냐 하는 것입니다. ならば福音っていうものにおいて解決されたものは何なんでしょうか。 예, 어떻게 바르게 살자는 것도 있지만은 복음은 그게 아닙니다. もちろん正しく生きようということ、それも必要ですが、福音はそれだけではありません。 그거는 복음 아니라도 할 수 있기 때문에 それは正しく生きることというのは福音以外でもいくらでもできるからです。 우리가 함께 더불어서 살자 뭐 이런 것도 아닙니다. また一緒に私たちが仲良く生きようというそういうことでもありません。 그 인간에게 찾아온 정말 그 문제 이걸 어떻게 풀 것이냐를 하나님이 해결하려고 예수님을 보낸 것입니다. 本当に人間に現れた問題をどのように解決するのか、それをイエス・キリストを通して解決されたっていうことです。 우리 학생들이라 좀 이렇게 무슨 말인가 이렇게 싶을 수 있지만은 제 같은 경우는 중에게도 와서 얘기했을 때 중도 자기 문제를 인정을 했습니다. 私がこういう内容をお坊さんにも話をしたところ、それを認めた方もいらっしゃいます。 그리고 많은 그 점술 무속인들도 인정을 했습니다. また戦術や多くのシャーマニズムの人たち、そういう人たちともこれを説明したらそれを認めました。 그러면 성경이 말하는 복음은 뭐냐? ならば聖書で言っている福音っていうのは何でしょうか。 그래서 간단히 말하면 창세기 3장 사건이 시작된 그 문제 해결입니다. 簡単に言えば創世記3章から発生した問題を解決したっていうことになります。 그래서 종교와 같지만은 다르다. だから宗教と同じように見えて全く異なるものです。 근데 우리 질문하는 학생들은 여러분들이 참고해야 될 게 하나 있습니다. でも質問した学生および他の人たちっていうのも参考にする部分があります。 근데 일본, 한국, 세계 교회가 많이 있는데 교회가 이 주장을 잘 안 해요. 特に韓国や世界にキリスト教はたくさん教会はありますけれども、あまり主張していません。 그래서 이제 초대교회에 있는 대로 제가 이 주장을 좀 강하게 한 겁니다. そこで私は初代教会であったかのようにこの部分を強く強調しました。 그래서 조금 이제 제게 시비도 걸어오기도 하고 그렇게 됐죠. そこであまりにもキリストを強調することによっていろんな迫害を受けたりもしました。 그래서 여러분들이 이제 이 부분은 아주 질문을 지금 잘해줬는데요. 지금 여러분들이 답을 내야 되는 질문입니다. これは一番に関して質問はとても素晴らしい質問だと思いますが、すぐ答えを見出さなくてはなりません。 그러면 정리를 하겠습니다. そして整理していきたいと思います。 일반적으로 모든 종교는 같은 것이다. 一般的に宗教はすべて同じものです。
그러나 각 종교들이 특징들은 있다. だが各宗教には特徴はあります。 예, 어떤 종교는 굉장히 그 뭐 정신 운동을 하는 데가 있고 어떤 종교는 병을 고치는 데 있고 각각 다르게 좀 특징이 있습니다. ある宗教は精神的なケアをしてくれるところや、またあるところは違った肉の病気などを癒してくれる各その気の運動をしたり、そういう特徴があります。 그래서 굳이 예수님을 하나님이 보내신 이유가 뭐냐? そういう中でなぜキリストイエスを送られた理由は何だったんでしょうか。 그래서 아까 말한 우리 세 가지 문제입니다. 先ほど言った3つの問題です。 예, 실제로 이 아담 하와 때부터 해서 내려오는 원죄 문제입니다. アダムとエヴァの時代から来た現在の問題です。 그리고 이제 사단의 어떤 그 활동이라든지 そしてサタンの活動もあります。 이런 부분들에 대한 해결입니다. そしてそういう部分に関しての解決です。 그렇기 때문에 다르다고 볼 수 있죠. そういう部分から異なると言えると思います。 그래서 여러분 이 부분을 분명히 하는 것이 이제 복음을 바로 이해하게 된 것입니다. そしてこの部分を明確に悟るっていうのが福音を正しく悟っているというふうに言えます。 시간이 지금 많이 없기 때문에 충분한 대답이 될 수 없지만 내용은 지금 충분하게 나왔거든요. 그 부분을 이해를 해야 되겠습니다. 時間がないので内容はすごく十分に出たと思うので理解してください。 2번입니다. 자유의지라고 하는 것은 어느 범위까지 허용이 되는 겁니까? 次の2番の質問なんですけれども、自由意志っていうのはどれぐらいの範囲までが、こう承諾されているものなんですかっていう部分です。 사실은 이 부분에 대한 대답을 하기는 참 힘이 듭니다. 実際にこの部分の範囲を定めるということはとても難しいと思います。 어떤 신학자는 이 부분을 이렇게 설명을 했어요. ある神学者はこの部分にこういうふうにも言っていました。 어항 안에 금붕어로 얘기를 했어요. そしてこの、器の中に金魚を入れたとします。 근데 어항을 이쪽에 놓느냐 저쪽에 놓느냐 하는 건 주인 마음대로 하는 거예요. その水槽っていうもの、金魚が入った水槽をここに入れる、ここに置くのか、こっちに置くのかっていうのは、 어항 안에서 막 금붕어가 마음대로 놀 수 있다. 金魚の中に泳いでる、その水槽の中で泳いでる金魚というのは自由に泳ぐことができます。 뭐 그렇게 표현하게 됐습니다. そういうふうに質問した。置くのは自由だと。 또 어떤 학자는 이런 표현을 했습니다. で、ある学者はこういうふうにも表現しまし 이 た。 창공을 나르는 새가 창공을 마음껏 날 수 있다. そして空を飛ぶ、鳥っていうのは自由に飛ぶことができるってこと。 그러나 한계 있다는 거죠. でも飛ぶことには限界があるということです。 어느 선까지만 나르게 돼 있는 것입니다. ある線を越えることはできないというふうに言っていました。 그렇게 표현하기도 했습니다. そういうふうに表現した方もいます。 그래서 그걸 맞다 안 맞다 이제는 표현을 그렇게 했어요. それを正しい正しくないっていう表現の仕方をそういうふうに表現していました。 나는 그 이전에 이런 얘기를 하고 싶습니다. で、そういうことの以前に私はこう申し上げたいです。 이거는 지금 컵이고 이거는 지금 병입니다. これはコップであるし、これは水の入った瓶だとします。 이거는 지금 인격적인 존재가 아닙니다. これらは人格的な存在ではありません。 지금 이걸 내가 만약에 집어 던지면 아무 말 없이 굴러가 깨지겠죠. で、私はもしこれをいきなり投げたとしたら何も言えずにそのまま落ちて壊れると思います。 그리고 이걸 뭐 이렇게 거꾸로 세워놔도 별 말이 없습니다. で、これをまず正反対にこういうふうに立たせました。この子は何も発言できません。 그러나 여러분을 거꾸로 이렇게 세워놓으면은 당연히 뭐 말하기 좀 힘들다. そしたら私がいきなり誰かをこう逆さにこういうふうにしたとしたら、なんだかんだっていうふうに言葉は出てくると思います。 그걸 보고 뭐라고 하는 거니까 인격적 존재라고 합니다. それらを見て人格的存在だっていうふうに言っています。 그러니까 자유의지라기보다는 인격적 존재로 만드는 것입니다. 自由意志をする人格よりかは人格的な存在だっていうことです。 그래서 두 피조물에게만 인격적인 존재를 했습니다. 하나님이. そして人格的な存在には2つの被造物しかありません。 하나님이 천사를 창조하시고 사람을 창조하시고는 인격적 존재를 만드는 것입니다. 神は天使を使い、また今度人間を作って人格的な存在にしました。 그 중에 인간에게는 하나님의 형상을 심은 겁니다. その中の2つの中1つの人間だけに神の形を吹き入れたわけです。 그리고 천사보다 인간이 더 낫죠. そして天使より人間の方が勝る存在で 그래서 す。 이제 문제는 인격적으로 만들었다는 말은 두 개 중에 하나를 선택을 할 수 있습니다. 人格的な存在っていうのは2つの中の1つを選択することができるということです。 하나님을 믿을 수도 있고 안 믿을 수도 있는 겁니다. 神を信じることもできるし、信じないことも可能です。 하나님을 믿는 것은 가장 아름다운 인격이 되지만 하나님을 안 믿을 때는 가장 어두운 선택이 되겠죠. そこで神を信じるものになったとしたら最も良い人格になれば、そうでなくなれば最も暗い人格のものになってしまうと思い 근데 ます。 천사가 그중 한 부분이 타락해서 마귀가 된 겁니다. その中の天使っていうのはその部分から堕落して悪魔になったわけで 그러면 す。 인간을 유혹하겠죠. 人間を誘惑させました。それから 인간이 유혹당하면 넘어지겠죠. 人間がその誘惑を受けてしまったら倒れると思います。 그래서 하나님이 창세 전에
구원 계획을 세웠다고 했습니다. だから神は創造前から救いの計画を立てました。 그러니까 그런 의미에서의 의지가 자유의지입니다. それらの部分を含めてっていうのが自由の意志だという範囲だと思います。 이게 범위를 질문했는데 한계를 걷기라는 힘이 들어요. 自由意志の中、今度範囲っていうふうに書いてありますが、それをこう線を引くっていうのは難しいです。 그래서 하나님이 우리를 인격적인 존재로 만들었기 때문에 우리 인격을 가지고 선택을 이래저래도 하고 활용도 하고 하도록 만드는 것입니다. 人格的な存在のために自分が持っている人格で選択する意志があります。 그럼 잘못하면 어떡합니까? もしミスを犯したらどうしますか？ 그래서 하나님이 우리를 건져주시고 용서해주시고 인도해주시고 하는 거죠. なので神が私たちを救い導き許してくださいます。 그 정도로 생각하면 될 겁니다. それぐらい分かっていれば良いと思います。 예. 세 번째 질문은 지금부터 어떻게 걸어가면 좋을까? 기도를 하고 있는데 빨리 응답이 되지 않는 것은 또 응답이 없는 것은 왜입니까? 3番目の質問です。今からどのように私は歩めば良いんでしょうか？祈りをしてもなかなか答えられることができませんっていうことです。 예, 기도에 대해서는 아까도 얘기했지만 제일 끝에부터 말하자면 응답이 없거나 빨리 안 되는 것은 정상입니다. 先ほども祈りの部分はお話ししましたが、祈りに答えられていないとか、なかなか答えられないっていうのは正常的なことです。 그러니까 이렇게 질문했다는 것은 믿음이 있다는 말이 되죠. 実際この質問をしたっていうことは信仰があるっていうことです。 예, 이제 이 질문 자체는 틀린 건 아닙니다. 質問の内容っていうのは間違っている部分ではないと思います。 지금 우리 집에 보면은 손자가 있어요. 私には孫がいます。 얘는 기도를 해도 안 될 뿐만 아니라 응답을 받아도 안 돼요. 孫っていうのはお祈りを今の年でするっていうこともそうだし、また、答えられていないからどうのこうのって言える部分に関しても、何でもないと思います。 주는 젖이나 잘 받아 먹고 밥에는 잘 먹으면 되는 거죠. 生まれたばっかりなので、母からの母乳、父をよく飲むだけで結構な存在です。 그러나 얘가 이제 유치원을 지금 가게 되는데요. 가면 또 다르죠. 어느 좋은 유치원에 갈 것이냐 이게 응답이 되지겠죠. また彼にとってのその祈りの答えっていうのは幼稚園生になったらどういう幼稚園に送らせようかっていう部分が祈りの題目や答えになると思います。 그와 마찬가지로 여러분 렘넌트이기 때문에 여러분들이 지금 기도 응답 이렇게 할 때는 뭐부터 이제 분석해야 되는 거니까 무슨 기도를 말합니까? 응답을 우리가 꼭 받아야 되는가부터 확인해야 됩니다. レムナントであるためにとても重要なのは、どういう祈りをして、その祈りっていうのは果たして必ず答えられるべきなのかということが分からなくてはなりません。 여러분 지금 어린아이가 아니기 때문에요. 이제 여러분 중요한 렘넌트이기 때문에 기도하는 것을 응답 받으려고 하기 전에 이제는 이 기도가 과연 응답되어져야 되느냐 하는 것부터 생각을 해야 됩니다. 皆さんは子供ではないためにお祈りをしました。答えられよっていう部分ではなくて、果たしてこれをお祈りをして、これは誠に答えられるべきなのかっていう部分を確認できなくてはなりません。 그리고 여러분은 이제는 세계적인 인물로 커야 되기 때문에 한 단계 더 앞서가서요. 정말 이 기도를 내가 해야 되느냐까지도 생각해. 그래 아까 기도 제목이란 말 나왔죠. 先ほど世界福音化をしてもう一段階上にアップした状態で、これは祈りをして必ず答えられるべきかっていうのを見極める力がなくてはなりません。 그러면 쉬운 말로 하나 바꿔봅시다. わかりやすく皆さんに教えます。 이 학생이 10명이 같이 전도 나갔단 말이에요. この学生が外に出て伝道にいたとします。 9명은 전도가 다 됐는데 나는 안 됐단 말이에요. 10人出ていて9人は伝道してきましたが、1人伝道できません。 그 나는 왜 응답이 없을까? その子がなぜ私は答えられていないのか。 이런 질문일 수도 있거든요. そういう質問の内容かもしれません。3番 그거는 の質問は。 다른 사람 9명이 다 열면 나는 안 났단 말이에요. それは9人伝道ができて私はできなかった部分に関しての質問になります。 그거는 응답이 안 한 게 아니고 내게는 아무 열매 안 나거든. 열매 안 난 그게 응답이에요. それは答えられていないわけではなくて、私には何も起きなかったということ、それも答えの一つになると思います。 왜 기도하는데 응답이 안 올까? 이게 아니고 나는 그러면 왜 열매가 안 났을까? その 를 생각해야 돼요. 起きた現象は祈りをしたのになぜ答えられていないのかっていうものではなくて、なぜ祈りをしたのに実が結ばれなかったんだっていうふうに思えば良いと思います。 거기서부터 이제 엄청난 발견하게 되는 거죠. そういうふうな考え方をすることによってものすごい発見ができてくると思います。 이거는 왜 기도 응답이 안 될까? 이게 아니잖아요. 하나님이 왜 내게 응답을 안 했을까 말이에요. それは祈りに答えられていないっていうわけではなくて、神はなぜ私に答えてないんだろうっていうふうに考えるべきです。 아마 그렇게 되질 때는 굉장한 답이 나올 겁니다. そうした時にはものすごい答えが出てくると思いま 그러면 す。 이제 이 학생은 다음에는 이렇게 생각하면 됩니다. そしてこの3番目の質問をした方は次からこう考えてください。 기도가 왜 응답이 안 될까? 이거는 이제는 약간 틀린 질문이라고 볼 수 있죠. 祈りはなぜ答えられないのか、これは間違った質問です。 예, 불신자도 마음속으로 생각하는 게 응답 오는데 신자는 틀림없이 응답 오게 돼 있죠. 実際未信者っていうのも思っていることっていうのが実際叶えられることがあるので、クリスチャンはもうなおさらのことです。 그러면 하나님이 왜 내게는
이 기도를 응답하지 않았을까라고 생각해야 돼요. 神はなぜ私にこの祈りに関しては答えをくださらなかったんだろうと思ってください。 그러면 그때부터 이제 중요한 생각이 아마 떠오를 겁니다. その時から重要な考えが浮かび上がると思います。 그리고 이제 결론을 이야기 드리겠습니다. その次は結論を申し上げます。 여러분에게는 지금 중요한 기도 응답은 안 오는 게 좋습니다. 皆さんにとって今の段階は重要な答えは来ない方がましてと思いま 여러분 す。 지금 완성된 나이가 있기 때문에 시작한 나이기 때문에 중요한 응답은 없는 것이 좋습니다. なぜなら完成された年ではありません。ですので重要な答えというのはまだ来ないと思ってください。 제가 학생 때 기도했는데 절대 응답 안 된 게 있어요. 私が学生の時お祈りをして絶対答えられなかった部分がありま 그게 す。 마음껏 좀 책 좀 사보도록 돈 좀 달라고 했는데 하나님 돈을 많이 안 줬거든요. で、思う存分本を買えるようにお金をくださいって言いましたが、お金はありませんでした。 예, 지금 생각하면 참 잘된 일이라고 생각됩니다. 그죠? で、今思うととてもそれこそ幸いなことだと思っています。 예, 조금 잘 이해를 하시기 바랍니다. よく理解していただきたいと思います。 네 번째 질문입니다. 4番目です。 말씀을 들으면서 응답받고 결정한 일에 집사님들이나 혹시 목사님이 다르게 지금 말씀을 한단 말이죠. 그럼 말씀 따르는 것이 정석이라고 생각하지만 확인하고 싶다. 例えば、御言葉を聞きながら答えを受けて決定されたことに関して羊や、またその教会の牧師先生にこういうふうに話をされたそうです。でも、それに従うってことが正しいとは思うが、なぜそうされなくてはならないか確認したいっていうことを質問しました。 예를 든다면 내가 지금 말씀을 받고 기도하고 있는데 확신을 갖고 있는데 목사님이나 집사님 다른 분들이 다른 말씀을 한단 말이에요. 그러니까 이게 지금 내가 생각한 거 다르단 말이지. 이거 어떻게 해야 되느냐는 건 얘기겠죠. もう一度言いますけれども、4番目っていうのは、私は自分でこう祈りをしてこういう答えを受けたが、これが正しいというふうに思ってるんですが、でもその答えに関して他の羊や牧師先生は他のことを言うわけです。そういう場合どうすればいいかっていうことで 그럴 す。 경우가 많을 겁니다. 実際そういうケースっていうのはたくさんあると思います。 그야말로 이제 이럴 때는 질문한 우리 학생이 누군지 모르겠지만은 굉장히 좋은 기회라고 생각이 되거든요. でこの質問をされた学生というのはとても良い今機会だと思っています。 내가 이걸 하려고 하는데 부모님이 이렇게 얘기한단 말이에요. で私はこっちをやろうとしているのに親はこうしなさいというわけです。 나는 지금 이걸 하는데 목사님도 이렇게 얘기한단 말이에요. 私は左を選択したのに牧師は右側をこれを言ってきまし 이 た。 갈등이 될 수 있단 말이죠. そうするとその衝突で葛藤は生じます。 그러나 약간만 생각 바꾸면 생각을 좀 넓히면 이게 도움이 됩니다. でも少し考えを広めることによって右側のものが自分のに助けになる時もあります。 왜냐하면 이런 경우가 굉장히 많을 겁니다. こういうケースはたくさんあると思います。 예, 제 같은 경우도 그런 경우가 많았거든요. で私の場合も非常に多くありました。 그렇기 때문에 여러분들이 이 부분을 양쪽 다를 버리면 안 됩니다. でもこうなった時に両方捨ててはいけません。 그러면 조금 이제 이 두 개를 가지고 기도하고 있으면 틀림없이 하나님은 더 좋은 응답을 알릴 겁니다. その時この2つを置いて一斉にお祈りをしたら間違いなく正しい方の答えが現れます。 그러면 그때 가서 결정해도 늦지 않다. その時に行って決定しても、遅くないです。 나는 분명히 이걸 하고 있는데 부모님이 막 또 이란단 말이에요. 私は間違いなくこっちを、なのに親の方は右側をと言われました 그런데 。이 의견을 충분히 받아들여 가지고 두 개를 가지고 조화를 이루고 있을 때 다른 응답이 분명히 오겠죠. でも右側のものを受け入れてそれをうまく調和してお祈りをしたら違った答えが現れると思い 그럼 ます。 하나가 아니다. 아니 맞다는 뭐 답이 나오겠죠. そしてこの一つは間違ってる、違うっていうそういう明らかな答えが出る場合もあると思いま 예, す。 그때까지 기다릴 필요가 있다. その時まで待つっていうこと必要あると思います。 예, 왜냐하면은 둘 중에 하나가 틀릴 수도 있으니까. なぜなら2つのうち1つは間違っている可能性もあるからです。 아니면 둘 다 필요할 수도 있으니까. それとも2つとも必要だったりもします。 그래서 그럴 때는 조금 더 기다리는 게 좋습니다. なので待つことです。 별 어렵지는 않을 겁니다. 特に難しい部分ではないと思 예, います。 당장 해결하려고 할 때는 어렵습니다. すぐに決めようとしたら難しいかもしれませ 그러나 ん。 조금 기다리면서 기도하는 데는 큰 어려움은 없을 겁니다. しかし待った上でお祈りをしながらっていうことっていうのは難しくないと思います。 다섯 번째 질문입니다. 목사님이 되기 위해서 필요한 것이 무엇입니까? 5番目の質問は牧師になるために必要なのは何でしょうか。 많이 있겠지만은 일단은 기본적인 것부터 먼저 얘기를 하겠습니다. いろいろな要素があると思いますけど基本的なことを申し上げたいと思います。 이제 내가 왜 이게 목사가 돼야 되겠는가 하는 것이 제일 중요하겠습니다. 一番重要なのはなぜ私は牧師になるべきなのかなるのかっていうことで 예, す。 그 부분을 목사님하고 얘기해 보면요,
분명히 좋은 답을 줄 겁니다. その部分を牧師先生とお話をしたら重要な答えを得ることができると思い 그래서 ます。 만약에 오늘 질문에 그렇게 썼더라면 제가 또 더 좋은 답을 줄 수가 있죠. で、もし今日質問された方にまた私が聞かれたら、そういうのもっと良い資料や答えを与えることもできます。 단순하게 필요한 게 뭐냐 이렇게 물었기 때문에 사실은 이게 목사는 이 종합적인 것이기 때문에 다양하게 갖춰야 되죠, 사실은. 質問の内容っていうのが必要っていうなるための必要なものは何ですかって言ったので、実際牧師っていうのは多様ないろいろな部分の要素が必要です。 이 목회를 하려면 이렇게 판단력도 좋아야 되고 설교도 잘 해야 되고 또 사람도 이해를 잘해야 되고 뭐 이게 여러 가지가 있죠, 이게. で、牧会をしていく上でいろんな判断力や人との付き合いやそういう部分に関していろんな多様な部分が挙げられると思いますが、 예, 그런 가운데 가장 첫 번째 것이 누구에게나 다 있는 것이지만 가장 첫 번째 것이 이제 복음에 대한 충분한 이해가 가장 필요하다. そういう中で最も重要なのは福音に関する十分な理解が必要です。 어떤 분은 복음도 잘 모르면서 목회하려고 하면요 어렵죠. ある人は福音をよく悟られていない状態で牧会をするとしたらなおさら難しいと思います。 예, 그를 좀 그 부분을 기도하시면 좋을 겁니다. その部分をお祈りしていただきたいと思います。 6번에 제일 처음에 시련은 어떤 것이었습니까? 라고 물었습니다. 一番、6番目に一番初めの試練っていうのは何でしたかっていう質問ですが、 이거 뭐 제보고 묻는 겁니까? 아니면은 성경의 이야기 제일 처음에 시련은 어떤 거냐? これ初めの試練っていうのはこれは私自身に、質問していることなんでしょうか。 제 같은 경우는요, 제일 처음에 시련이 어떤 것이었냐 하니까, 이, 믿음 없어서 방황하다가 돌아오게 될 때입니다. 私の場合、個人的なこの試練っていうのは信仰をなくしてさまよっている時から福音に戻った時のその試練です。 그때 한번 큰 시련을 당했죠. その時一番多くの試練を経 그리고 験し 또 ました。 하나의 시련은 하나님이 저를 진짜로 전도자로 쓰신다는 걸 내가 잘 몰랐댔어요. そしてもう一つの試練っていうのは本当に私を伝道者として用いているということに関してあんまり分かっていなかったです。 그냥 전도하면 되지 무슨 뭐 이런 생각했는데 그게 아니었습니다. で、当時はまだ普通に伝道すれば良いのにっていうふうに思っただけで、その深い意味は分かっていなかったです。 제가 전도 시작하려는 중요한 시기에 큰 시련이 왔댔어요. で、本当の伝道を始めようと思った時、重要な時期を迎えて大きな試練にぶ 그 つかりました。 여러분에게도 마찬가지일 겁니다. で、皆さんにももちろんだと思います。 여러분에게 아마 시련이 앞으로 온다고 하면은 어떤 시련이 오느냐 두 가지 시련이 올 겁니다. これ後皆様が迎える試練っていうのは2つぐらいあると思います。 여러분은 하나님의 백성이 분명한데 자꾸 아닌 것처럼 살아가면요 하나님이 시련을 주실 겁니다. 神の子供っていうのは確かなのにそうではないっていう意識をどっかに持って生きていたらさまよいつつ試練はあると思います。 그리고 여러분 중요한 렘넌트가 확실한데 자꾸 옛날의 신자들 아무렇게 살아는 믿음 없는 신자들처럼 살면 시련이 올 겁니다. レムナントというのが確かなのに昔の状態と同じ状態で信仰生活を繰り返していたんでは試練にぶつかると思います。 예, 뭐 결론적으로 좋은 시련이죠. 結局はこれは良い結果につながるための試練になります。 예, 구원받은 사람은 시험 받을수록 더 좋은 결과가 나옵니다. また救いを受けたものというのは試練を受ければ受けるほど良い結果を生み出せると思います。 7번의 질문입니다. 7番目です。 중국어, 일본어 어떤 것이 더 좋으냐? 7番目の質問は中国語、日本語どちらの方が良いですかっていうふうにの質問です。 뭐 듣기 좋은 거는 일본말이 더 듣기 좋지요. ただ知らない人から見て聞きやすいのは日本語の方が優しく聞こえます。 나는 좀 중국말은 좀 이상하게 좀 듣기가 좀 그렇더라고요. 実際私個人的に中国語っていうのはとてもあんまりよく聞こえません。 지금 현재 전 세계에서 인구 비율로 제일 많이 쓰이고 있는 건 중국어입니다. 実際に世界中の人口比例に例えますとよく用いられているのは中国語です。 중국 인구가 워낙 많으니까요. 中国の人口があまりにも多いからです。 지금 그 중국 공화국 그것만 해도 지금 현재 13억 아닙니까? 実際中国共和国っていうだけで数えても13億になります。 그 한때는 농담하기를 뭐 동시에 오줌 싸면 홍수난다는 말이 있었는데 実際に13億が同時におしっこをしてしまったら地球が流れるとかそういう言葉も言われましたけれども、 그리고 여러분들이 중국어를 좀 하는 거 좋을 겁니다. ですのでそういう意味から中国語を話すっていうことも良いと思います。 왜냐하면 앞으로 중국 시대에 올 수 있습니다. なぜなら今後は中国の時代が来る可能性もあるからです。 이게 틀림없이 좀 영향은 옵니다. 間違いなく影響力っていうのを及ぼすはずです。 오기 때문에 그래서 중요하고요. そういう意味で重要だと思います。 영향력으로 볼 때 현재 중국어보다는 일본말이 더 영향력이 있죠. 実際影響力に関しては日本語の方が良いと思います。 뭐 보통 우리가 비행기를 타거나 가면은
영어 나오고 일본말 나오고 이렇게 하지. 중국말은 근래가 조금 나오고 잘 안 나오죠. ほとんど飛行機に乗ったり知らない場所に行っても英語や日本語っていうのは必ず放送されるんですが中国語はあまり流れていません。 그러나 지금 현재로 율로 볼 때는요. 영향력은 일본어지만 율로 볼 때는 중국말에 더 영향이 많이 가고 그렇습니다. 実際に人口の比率的な考えた時に中国語の方がっていうのは割合大きいかもしれません。 가장 쉬운 말 어느 나라 가도 방송을 틀면 이 중국 방송이 나옵니다. で、また、どこの国にいても放送をつけていたら中国放送っていうのは流れてきます。 간혹 일본 방송은 안 나온 데에서도 중국 방송은 나옵니다. 時々日本の放送っていうのは流れない場合があるんですけれども、中国の放送っていうのは必ずどっかしらそのチャンネルを持っています。 거의 보면은 일본 방송, 중국 방송 다 나오죠. そしてほとんど最近は中国や日本の放送っていうのは流れてると思いますが、 그런 의미에서 영향이 대단하고 랩런트들이기 때문에 중국말 조금 해놓는 게 좋습니다. またそういう意味で中国語、また特に皆さんはレムナントであるためにする必要もあると思います。 8번에 유학생으로서 아르바이트와 생활비 수업료 충당하고 있습니다. 물론 일요일 예배 참석하고 있지만은 그 외에 수요 핵심 듣고 싶고 일요일 예배 끝난 후에도 아르바이트가 있기도 합니다. 이럴 때 수요 예배 참석해야 하는지 일을 해야 하는지 판단하기 힘이 듭니다. 모두들 하나님의 의를 구하면 하나님이 주신다고 하시는데 현실적으로 수요 아르바이트로 빠지게 되면 금전적으로 힘이 드는데 어떤 결정을 해야 할지 어드바이스가 필요합니다. 次の質問です。私は留学生です。アルバイトをしながら生活費または学校授業費などを自分で負担していますが、もちろん日曜礼拝は参加していますが、だが水曜の革新やまたは日曜礼拝が終わった後にもアルバイトがあります。で、水曜礼拝に参加するべきなんでしょうか、そうではないかという判断がするのが難しいです。それからそういう部分に関して神に求めてみなさいってよく言われるんですが、実際アルバイトをしなくなったら金銭的に苦しいですっていうことです。 이게 두 가지로 결정을 해야 되겠습니다. これは2つぐらいに決められると思いますが、 첫째 합리적인 결정을 먼저 해야 되겠습니다. もう1つ目は合理的な考えです。 정말 내가 꼭 수요일 날 벌어야 되는가 하는부터 확인해야 되겠습니다. 実際本当に水曜日も稼ぐべきかっていうそういう合理的な考えです。 안 벌어도 되고 아니면은 안 써도 되는 부분이 있는가를 합리적으로 먼저 봐야 되겠습니다. 実際に稼がなくても良い部分または、どうせ無駄遣いしなくても良い部分をチェックして合理的な答えを出さなくてはなりません。 그리고 내 계획상 정말 이 부분은 주일 외에는 일을 해야 된다 하는 것이 합리적이라면 그걸 해야 될 겁니다. 実際すべてをチェックして計画上を見てこれは水曜日もやらなくてはならないっていう合理的な結論が出たらやるべきだとは思います。 합리적인 분석을 해보고 꼭 안 해도 되고 해도 된다 이런 그게 나오면 50% 나오면 믿음을 따라 결정을 해야 됩니다. 合理的に判断していろんなチェックをした後に50、50っていうふうに出てきてしまったら礼拝の方を選択した方が良いかもしれません。 믿으면 내가 조금 수요일 날 수입이 적더라도 말씀을 드려야 되겠다. 이런 믿음이 생기면 그렇게 결정을 해야 되죠. 実際に水曜稼がなくて金銭的に少しは足りなくなるとしても御言葉を聞けば信仰が生まれるっていうふうに考えが出たら礼拝を選択した方が良いと思います。 이제 이런 부분에 얘기를 했다는 것은 갈등을 했다는 말이 되거든요. 実際これを質問に出したっていうことは葛藤したっていうことになると思いま 그래서 すが、 수요일 날 이게 핵심 때 말씀 받는 게 중요하기 때문에 내가 꼭 이 시간에 꼭 이 돈을 꼭 벌어야 되느냐 또 다른 데를 좀 줄일 수 있냐 없냐를 생각해보고 그쪽이 되어진다면 중요한 일구이니까 말씀을 받는 것도 괜찮아요. 水曜日に関してこういうバイトに関しての葛藤している方っていうのは聞けば恵まれるしっていうこと内容を悟れるからこういう葛藤したと思いますけれども、他でもし稼げる部分があるとしたら、礼拝を選択した方が良いと思 아니라면 います。 그 수요일에도 이게 일을 해야 될 입장이라면 부담 없이 하는 게 좋습니다. そうでない場合に水曜日も絶対に稼がなくてはならないっていう状況でしたら、何も負担せずに働いた方が良いとも思います。 그 대신 기도 제목을 한번 세워볼 필요가 있죠. ただ祈りの題目っていうのを立ててみる必要はあると思います。 말씀을 더 많이 들을 수 있도록 하나님이 응답을 해달라고 기도를 해볼 필요가 있습니다. 御言葉をもっと聞けるように神様答えをくださいっていう祈りの題目も必要だと思います。 큰 문제는 될 거 없는 것 같습니다. だがこれが大きな問題ではないと思います。 9번의 질문입니다. 9番目の質問です。 악마에게 속기 쉬운 사람은 어떤 사람입니까? 悪魔に騙されやすい人っていうのはどういう人でしょうか。
뭐 여러 가지 있겠죠. いろいろ挙げられると思います。 성경에 보면 에베소 4장 27, 27절에 보면 혈기를 잘 부리는 사람들. よくエペソ4章27節にもすぐ怒ってしまうような人とか、 또 베드로전서 5장 7절 8절에 보면 염려를 잘하는 사람들. また第一ペテロ5章7から8、すぐに心配したり思い煩ってしまう人とか、 요한일서 4장 18절 19절에 보면 두려움을 많이 가진 사람들. 第一話に4章7から8節のところ、すぐに恐れたり怯えてしまう人とかも、 특히 무슨 그 출애굽기나 사도행에 보면 우상숭배 많이 하는 また 가정들. 出エジプトやまた使徒の働きに偶像崇拝をしている人もいると思います。 등등 이런 사람들이 나와 있죠. それぞれこういう人が挙げられると思いますが、 가장 결론적으로 말하면은 복음에 대한 확실한 답이 없는 사람이 가장 잘 속습니다. 決定的な部分でおいて福音の重要な部分を分かっていない人っていうのは騙されやすいと思います。 이번에 집회한 대로 그리스도에 대한 확신 딱 있으면 안 속습니다. キリストに関する確信のないもの、これは騙される人であれば大丈夫です。 그렇다면 뭐 와도 괜찮아요. そういう意味では、こういう悪魔のその誘惑っていうのは来ても構わないと思います。 여러분이 그리스도로 확실하다면 이 사단의 공격이 총 공격돼도 괜찮습니다. キリストの確信に満たされていれば、総動員された攻撃を受けても大丈夫だと思います。 그러면 더 이익이 되죠. なおさらそれは自分にとって利益になるはずで 여러 번째 질문입니다. す。10番目です。 사단은 어떻게 활동을 합니까? サタンの活動は何なんでしょうかっていう部分です。 첫째로는 요한계시록 12장 9절에 보면 하늘에서 타락돼서 이제 이 땅에 혼란 주기를 시작했다고 되어 있습니다. 一番最初に黙示録12章9節のところに天から堕落して落ちて地獄に天から落ちて悪魔になったわけです。 에베소 2장 2절에 보니까 하늘에서 쫓겨나 공중 권세를 잡았다고 되어 있습니다. エペソ2章2節のところに空中から追い出されてかの空中の勢力を握っている存在になりました。 창세기 3장에 보면 눈에 안 보이게 아담 하와를 무너뜨렸습니다. 今度は創世記3章のところには目に見えないままアダムとエヴァを倒したわけです。 그러면서 우상, 종교, 문화 속으로 파고들었습니다. そして偶像や文化、宗教の中に入っていきまし 그래서 た。 아까 누가 종교 다 같은데 이렇게 질문했지만 이 사단은 종교로 우상으로 문화로 파고들었기 때문에 표시가 안 나죠. そして先ほどもすべての宗教は同じじゃないですかって質問があったかのように、サタンは文化の方に入ってわからないように何気な行動をしていたわけです。 사단은 굉장히 수준이 높습니다. サタンは非常にレベルがハイクラスです。 결론이 뭔가 하면 멸망을 시키려고 합니다. 実際結論っていうのは滅亡であります。 결국 여러분 개인과 가정, 여러분 자꾸 파멸을 시키려고 하는 거죠. 結局皆さんの個人や家庭というのを崩壊、破壊させようとしています。 그렇게 이해하면 될 겁니다. そのように理解してください。 11번째, 하나님이 함께 하신다는 사실을 잊어버릴 때가 있습니다. 어떻게 하면 하나님이 함께 하시는 것을 확신을 가질 수 있습니까? 11番目です。神様が共におられるということを忘れる時がありますが、どうすればその確信を保つことができるんでしょうかと。 누구든지 다 그렇습니다. 誰でも確信はなくなってしまいます。 얼마만큼 잊어버렸다 깨달았냐 이게 문제지 누구든지 다 했습니다. どれだけ忘れてまた悟るかっていうのが問題であって、誰もが確信を失う時が多いです。 우리가 어떤 순간을 맞이할 때마다 잊어버리게 되죠. 私、ある瞬間問題にぶつかるたびに忘れてしまう時も多いと思います。 저도 그랬습니다. 私もそうでした。 근데 항상 함께 한다는 확신을 어떻게 하면 가질 수 있습니까? ならば常に共にいるっていう確信はどのようにして持てるものなんでしょうか。 저는 무시기도로 가집니다. 私は随時の祈りをしています。 저로서는 그렇게 합니다. 私自身は随時の祈りへそういうふうにしています。 꼭 이 학생에게 얘기를 하라면 그 방법밖에 없을 겁니다. この人の質問に対してはその方法しかないと思います。 나는 이거 무시로 늘 기도합니다. 私は常にお祈りしています。 굉장한 도움이 됩니다. ものすごい助けになります。 여러분 참고하시길 바랍니다. 参考にしてください。 12번째 질문입니다. 12番目です。 결혼하기 전의 성관계에 대해서는 어떻게 생각하십니까? 結婚前の性関係についてどう思われますか？ 굉장히 쉽고도 어려운 질문을 했습니다. これはとても簡単に言えそうでまた難しい質問でもあると思います。 사실은 이 부분에 대해서는 제가 묻고 싶거든요. 実際にこの部分に関しては私自身の方から皆様にご質問 근데 した 아까 いです。 대충 읽고 생각을 했는데 아까 좀 10분 좀 쉬고 있을 때 밖에 어떤 분이 앞에 이렇게 물어보려 하다 내가 말았습니다. そして先ほど集会の講義が終わって10分休憩の時に外側の誰かに質問してみようかなと思ったらやめました。 어떤 청바지 입은 이쁜 자매님이 서 있더라고요. あるジーパンを履いていた女性の姉妹の人が立っていました。 다짜고짜 여자인데 가서 일본의 성관계를 물으면 이상하게 생각할 거네요. いきなりその女性のいて日本のセンスでどう思いますかっていうふうに質問したら多分おかしいっていうふうに思われるかもしれませ 그러니 ん。 묻고 싶었는데 입을 벌릴까 말까 하다가 참았습니다. すごい質問したかったんですけれどもどうしようかなっていう迷いの中でやめました。 왜냐하면 이 부분은 지금 제가 묻고 싶은 부분이거든요. なぜならこの部分の性に関しては私が皆様に質問したい部分です。 이거 이전에 먼저 여러분들이 앞뒤 좌우를 이해를 해야 될 겁니다. この問題の質問する前に前後理解する部分があります。 이거를 어떻게 해야 될 것이냐, 해야 될 말해야 될 것이냐 이전에
생각해야 될 게 하나 있습니다. これをどうするべきか、やるべきかしないべきか以前に考えなくてはならない部分があります。 과거에는 우리 어릴 때만 해도 이런 일이 있으면 큰 욕을 먹었죠. 過去私たちの世代は、結婚する前にこういうことがあったから大変なことだと思っていました。 근데 뭐 지금 이런 일 가지고 큰 욕을 하는 사람은 없습니다. でも最近はこういうことで、変に思ったりする時代でなくなってしまいました。 진짜 문제는 앞으로는 더 심해질 겁니다. でも問題は今後は今よりもっとひどくなるっていうことです。 이제 앞으로는 이것 때문에 굉장히 복잡해질 겁니다. また今後はこの問題でもっと複雑になると思います。 이제 앞으로는 이제 이런 일 때문에 굉장히 환자들도 많이 생길 거라고 하죠. またはこういうことに関して患者も増えてくるかもしれませ 이제 ん。 막 시간이 갈수록 걷잡을 수 없는 문제가 오겠죠. 時間が流れればもっとひどい悲惨な状態になると思いますが、 그렇다면 틀림없이 이 사단은 이걸 활용할 것이다. 間違いなくそうしたらサタンはそこに侵入してくるはずです。 이렇게 좀 기본적인 이해부터 여러분 좀 하고 있어야 돼요. こういう基本的な理解を皆さんに得ていただきたいと思っています。 그래서 그 부분을 가지고 조금 여러분들이 응용을 해야 되지 않겠냐. で、その考えを通して応用しなくてはならない部分があります。 또 이제 불신자들이 뭐 많이 있을 수 있는 일이거든요. また、ノンクリスチャンの中にも非常に多くあることだと言えます。 또 기독 신자에게도 있을 수 있는 일이거든요. あと、クリスチャンの中にもたくさんあることだと言えます。 공산주의에서 또 어떤 단체에서도 이건 금하고 있거든요. 共産主義とまたはある団体ではこういう性に関しては全て禁じているところもあります。 여러분 공산주의 중에서도 이상한 공산주의가 북한인데 북한에서도 이걸 금하고 있거든요. 共産主義っていう中で非常に変なところは北朝鮮だとも言えてるんですけれども、そこはこの部分は禁じて 왜 い 그걸 ます。 금합니까? なぜ禁じられているんでしょうか。 뭐 그 좀 영향이 크다는 말이 되겠죠. ある意味その部分に来る影響力が大きいと言えます。 지금 학생들이기 때문에 이 부분에 대해서 여러분들이 좀 기도를 많이 해야 될 겁니다. なので皆さん学生ですのでこの部分は非常に多くの祈りが必要だと思います。 왜냐하면 이 부분이 아마 한 두세 시간은 강의를 해야 될 겁니다. なぜならこの部分実際講義の時間で例えると2、3時間のする分はあると思います。 강의하고 난데 이거는 좀 1시간 정도 토론해야 돼요. また2、3時間講義をした後1時間ぐらいはまた討論しなくてはならないと思いますが、 지금 이거는 그 정도가 아니고 지금 학생들이 쉽게 질문할 수 없는 부분이에요. 実際それほどある意味難しければ分かりやすく簡単には質問できない部分でもあり 또 ます。 이게 우리가 강단에서 설교를 이게 또 깊이 할 수 없는 부분이란 말이에요. またこの性について講談で深く、語れる部分でもないからです。 근데 유럽을 갔더니 학생들이 심각한 문제를 맞아요. ヨーロッパにいたら学生たちは深刻な問題を抱えていました。 이게 어디까지 내려가냐면 이제 초등학생까지 내려간다. この問題が今度は小学校の子供たちにまで行っていました。 초등학까지 내려가다 보니까 이제 어떤 상태가 되는 거 하니까 초등학생들이 이제 한국에도 보면요. 이제 이걸 가지고 돈벌이하러 다니는 아이들. また小学生にこういう影響を及ぼしたのです。今韓国の方でも小学生はこれをお金儲けに用いているところもいます。 시작은 일본에서 해놓고 문제는 한국에서 일어났어요 지금. 今度は始まりは日本で発生したんですが、そのおかげで韓国で今商売になってしまいまし 자, た。 뭐 여러 가지 얘기를 이게 뭐 하자면 그런 얘기도 있습니다. そのようにいろいろな話を持ち出すとしたら、そこまで話がいってしまうということです。 그러니까 이제 이게 뭐 분명한 몇 가지가 이게 나오지요. でもここでも明確ないくつかの部分があると思います。 자, 이런 부분들이 이제는 이제 점점점 생활화돼 들어가는 것이죠. そしてこの問題が今度は問題ではない生活化されてしまっている部分もあ 그러니까 ります。 분명한 사실은 걷잡을 수 없게 자꾸 간다. もうはっきり言える事実っていうのはもうこれ以上このままもう解決不可能っていうところまで行ってしまったってことです。 그러나 내가 만약에 여러분 여기 여학생들이 내 딸이다. 또 남학생 내 아들이다. 이렇게 할 때는 내가 다르게 얘기를 하겠습니다. でももしこの場にいらっしゃる、女の子が私の娘だったり、男の子が私の実際の息子だったら、多分親として言う言葉は変わってくると思います。 아끼고 내 딸이다. 이럴 때는 내가 다르게 얘기를 하겠습니다. もしアキコが私の娘だったとしたら違った発言をすると思います。 될 수 없는 남자 조심해라. なるべく男は気をつけなさいとか、 여자가 값없이 놀지 마. また女はそんなに下手にそうしてはいけないっていうふうに、 여자들은 순기를 지킬수록 이익이다. 女の子はやらなければやらないほどいいっていうふうに言うと思います。 여러 가지 얘기를 하겠죠. そういう意味でいろんなことを言うと思います。 그러니까 이제 이 학생들은 이미 이제 다 알고 있는 부분이죠. そして女性っていうのは、また学生の皆さんもすでに分かりきっている部分であるかもしれません。 여기에 대한 답을 주겠습니다. そしてその部分に関しての答えを皆様に渡したい 그러니까 と思い 이제 ます。 질문한 학생이 이럴 수도 있거든요. この質問をした学生はまたこういう場合の子供かもしれませ 야, ん。 신앙생활 잘하고 싶은데 이렇게 하는데 이게 지금 그 의식에 걸린다 이 말이에요 지금. 実際に信仰生活をしたいのに、意識している部分で性に関して引っかかっているものがあったりとか、 그럼 괜찮은 겁니까? 어째야 됩니까 이게? それは大丈夫なことなのか、それともどうしたらよいんでしょうか。 나는 이제 이미 이런 상태에 있는데 내가 지금 신앙생활 잘하고 싶은데
이래도 되는 겁니까? 하는 질문이란 実 말이에요. 際私はもっと信仰生活を良くしたい。なのにこの聖油の部分が引っかかってる。どうしたら良いんでしょうかです。 그래서 이때는 여러분들이 렘넌트로서 신앙인으로서 특히 이 질문한 사람이 여자분이라면 더더군다나 그렇습니다. そこでこの皆さんがレムナントである上に、特に質問された方が女性の方としたらもっと気をつけるべきだと思います。 그러니까 이제 지나간 것 가지고 너무 생각할 필요는 없다. 実際にもう通り越した話でしたら、その部分に関しての煩いは必要ありません。 만약 이 질문한 그 사람이 여자라면 자신을 좀 더 소중히 해라. またこの質問をした人が女性の方だったら、もっと自分自身を尊く貴重にすべきです。 그럴수록 이익이다. 自分の管理をもっとちゃんとすることによって利益だからです。 그러니까 남자들은요 여자들에게 그런 요구를 하죠. 男性っていうのは女性に対しての欲求があります。 사실상 여자가 쉬우면 쉬울수록 남자는 여자를 우습게 보는 거죠. 実際そういうことが女性と簡単にできてしまうことをそう思える女性っていうのはすごく 좋아하면서도 우습게 보는 겁니다. 実際その女性を好きになりながらもこういう部分に関しては、ただただ簡単にできるって思ってしまいます。 예, 그런 부분이 병적이 아니라면 분명하다면 굉장히 속으로 존중하는 것입니다. 実際にそういう部分が病的にまで深刻でなければコントロールしてあげなくてはなりません。 만약 이런 질문의 분이 남자라면 또 생각을 달리 해야 됩니다. もしこれを質問したのが男性なら考え方はまた変わってきます。 만약 학생 때부터 이 부분이 심하면요 굉장히 습관됩니다. 実際に学生の頃からこういうことばっかりしていると習慣的になってしま 그럼 います。 나중에 어떻게 되겠습니까? その後大人になったらどうなるでしょう 그래서 か。 이 부분까지라도 가지고 그리스도 앞에 서라. そこら辺まで考えた上でキリストの前に立つことです。 잘했다 잘못했다 이전에 이것까지라도 가지고 하나님께 하나님 앞에 서라. よくやってしまったダメだったっていうかそういうことを気にする前に考えた上で神の前に立つことです。 그러면 틀림없이 이 해결 이전에 많은 다른 영향이 올 겁니다. そしたら解決をする以前に違った答えは影響があるはずです。 더욱더 결론적으로 말하자면 모든 사람의 질문이 아니겠냐. もっと結論的に言えば全ての人の、質問であるのではないかと思いま 꼭 す。 이런 일이 있거나 간에 누구든 저기에 대한 생각과 질문을 가지고 있다 이 말이에요. こういう経験あるなしを問わずに誰もが質問したい質問ではなかったかっていうふうに思っています。 그래서 여러분이 이 부분에 대한 그 생각들을 가장 잘 응용을 할 수 있어야 됩니다. ですのでこの部分をうまく考え応用できるようになっていただきたいと思っています。 제가 그 학생들 질문에 대답을 했더니 어떤 어른이 그런 얘기를 했어요. 私が学生の質問にこう答えたらある大人からこういうことを言われました。 목사님 대답이 굉장히 이게 수준 높은 사람 알아듣지 뭐 아이들은 이다 저렇다 이게 분명히 해야지 그렇게 대답하면은 곤란하다는 거죠. 僕先生の答えはすごく品のある答え方で子供たちっていうのはこうかこうかっていうはっきり言ってやるかやらないかっていうふうにはっきり言っていただかないとわからないっていうふうに言われました。 그러나 저는 여러분의 수준을 그렇게 보지 않습니다. でも私は皆様がとてもレベルが高い方であるというふうに信じていますので 그래서 13번으로 넘어가겠습니다. ですのですぐ13番へと、行きたいと思っています。 어떻게 하면 유 목사님처럼 예수 그리스도를 깊게 믿을 수 있습니까? 13番の質問はこういう内容です。どうすればユ先生のようにイエス・キリストを深く、信じられますかという質問です。 여러분은 조금 있으면 그렇게 됩니다. 皆さんももう少し時間が経てばそうなると思います。 그리스도는 이게 생명이기 때문에 생명이 자꾸 자라나기 때문에. キリストそのものが命であるために命は育つものであります。 예를 들면 우리 딸이 어느 날 갔다 오더니 저기 이런 이야기 했습니다. 例えば娘がある日こういうふうに私に言ってきました。 아빠 정말로 그리스도 모든 문제 해결하더니 무슨 말인지 알았다는 거죠. お父さん、キリストが全ての問題の解決者だって言っていましたが、それがどういう意味か分かりました。 친구 집에 갔는데 끔찍한 일이 벌어진 거예요. 友達の家にいたところ、すごいことが起きたそうです。 친구 집이 이게 안 믿는 집인데 그 아버지가 이렇게 이 방에서요 목을 매 자살한 거예요. その友達の家っていうのはノンクリスチャンの家系でしたが、父親が、部屋で首吊り自殺をしたそうです。 이런저런 것들을 보면서 자꾸만 깨닫는 거죠. そういう部分をこう聞いたりしていく上で悟ったようです。 여러분이 이제 두 가지로 세상을 자꾸 보면서 또 여러분이 오늘 응답을 자꾸 보면서 자꾸 깊어집니다. ですので皆さんも世の中で起きていることを見ながら、また祈りをして答えられている部分を見ながら考えや信仰は深まっていくと思います。 이 부분만은 틀림없이 여러분 그래 될 겁니다. そしてこの13番の今の質問だけは皆様のものにもなると思います。 14번의 질문. 저는 다른 곳에 눈이 팔려 하나님 이외의 것을 좋아할 때가 있습니다. 14番は私は他のところに関心がいってしまい神様以外のものに執着してしまう場合もあります。 누구든지 다 그렇습니다. 誰もがそうです。 이제 어느 정도냐가 문제겠지만요. ただその内容がどれ程度かっていうところが問題なんですが、 그래도 이런
생각을 했다는 것은 응답받을 수가 있습니다. でもこういう考えを持っているってことは答えられることだと思います。 나는 다른 곳에 눈이 많이 팔리구나. 私は他のところについつい目がいってしまうっていうこと。 나는 사실은 하나님보다 하나님 이것을 더 좋아하구나. 私は神様より神様以外のものを好きだなっていうこと。 이렇게 질문한 사람은 틀림없이 응답을 받습니다. こういうふうに質問した方っていうのは間違いなく今後正しい答えを得られるはずです。 이 정도로 생각을 했다는 것은 하나님이 축복하실 겁니다. これぐらいの考えを持てるっていうことは神様の祝福があるっていうことです。 그러면 곧 세상 것이 좋지만 그 별거 아니라는 걸 알게 될 겁니다. そしてこの子はもう間もなく世の中に目がいってしまったとしても、それが何者でもないということに気づくはずです。 아, 내가 이 하나님의 자녀 참 놀라운 축복을 받았구나 걸 알게 될 겁니다. 私は神の子供であり本当に祝福されたっていうことに気づくはずです。 15번에 기도해도 주님이 정말 듣고 계시는가, 또한 자신이 중심으로부터 기도를 하고 있는가 알 수가 없습니다. 확신을 가지려면 어떻게 하면 되겠습니까? 15番目の質問ですが、お祈りをしても本当に神が聞いてくださっているのか、またはこれは自分の心の中心から出ている祈りなのかっていうことに対して確信がありませんという質問です。 네, 지금 기도를 많이 하는 학생 같습니다. この方は非常に祈りをたくさんしているかのように見えますが、 어떤 기도를 어떻게 하고 있는지 그 목사님께 한번 점검을 받아보시기 바랍니다. この方は今している祈りをどういう祈りをどのようにしているか、自分の牧師先生に点検を受ける必要があると思います。 또 목사님께 그 이야기하기 힘들면 여러분 주위에 선생님들이나 이렇게 이 부분에 좀 복음을 확실히 전하는 사람이 얘기해 보면 좋겠습니다. また牧師先生に言いづらい部分があったら、周りの伝道者またそういう信仰的に先輩の方たちにお話を伺うのも良いと思います。 그러면 좀 답이 좀 나올 겁니다. そしたらちょっとした答えは出てくるはずです。 좀 이렇게 상담을 미리 갑자기 하지 말고 목사님께 좀 사정을 잘 얘기하면 목사님이 충분한 대답을 할 수 있도록 이렇게 좀 질문해야 되겠습니다. 突然言って聞くのではなくて、あらかじめお話をした後にじっくりとした相談をしていただければ、それなりの答えはあると思います。 같은 질문입니다만은 16번에 바른 기도 방법을 모릅니다. 어떻게 하면 됩니까? 16番目に似てるような質問ですが、正しい祈りの方法がわかりません。教えてくださいっていうことです。 아까 말한 대로 일단 기도 제목이 정해져야 되겠습니다. 先ほども申し上げました。とりあえずは祈りの題目を決めてください。 기도 제목이 이전에 기독 신자가 받은 축복 7가지 있죠. 그걸 가지고 기도 시작하면 됩니다. 祈りの題目を立てる前に、キリスト教というかクリスチャンとして受けた7つの祝福を題目にしてみてください。 아까 내 믿음 준비랑 그 3가지 가지고 기도하면 됩니다. また先ほど言った信仰の準備3つが、同じ部分でもあります。 기독 신자가 받은 축복 그거 가지고 기도하시고 불신자 현장에 일어나는 그거 가지고 기도하면 응답이 시작됩니다. 信徒の祝福7つと、またノンクリスチャンの現場に起きた6つの状態、それを置いて祈ること、それは答えられると思います。 가장 좋은 기도가 될 겁니다. 一番良い祈りになると思います。 그럼 같은 질문인데 응답이란 무엇입니까? 응답이 오는 형태에 대해 궁금합니다. そして次の質問なんですが、答えとは何でしょうか。答えの来るその形、形態を教えてくださいということです。 아까 신자가 받은 축복 1호까지 하고 불신자 상태를 가지고 기도하면요. 거기에 대한 응답이 분명하게 오게 됩니다. 先ほど信徒の7つの祝福、未信者の6つの状態を置いてお祈りをしたら、それに伴う答えが現れますが、それが形態だと思います。 예, 그 부분에 대해서 설명해 주는 것이 전도입니다. その答えられた部分を説明してあげることが、つまり伝道になるわけです。 그래서 18번에 보면 전도 어떻게 하면 됩니까? 근데 그 설명하는 것이 전도예요. ですので、それが伝道になり、18番、伝道をどうすればよいんですかっていうのは、答えられた部分の説明です。 조금만 자세히 보면 불신자들이 당하는 어려움 눈에 보일 겁니다. 거기에 대한 그리스도로 설명하는 것이 전도입니다. 少し正確に皆さんが見極める目があるとしたら、ノンクリスチャンが経験している部分に対しての答えを渡すこと、それが伝道になります。 그래서 조금 자세히 봐야 됩니다. ですので、細かいところまで見れるっていう、それが必要だと思います。 근데 이제 아기꾸를 그냥 봐고는 모르죠. アキコをただこう見たらわかりません。 예를 들어 내가 같이 공부를 하고 있다 합시다. 一緒に勉強している人だとします。 그냥 봐고는 모르죠. ただパッと見るだけでどういう人かわかりません。 조금 이제 대화가 통하면 어려운 부분들을 이야기하게 되죠. そしたら少し話が通じるようになったら、どういうことで困っていることがわかるようになります。 아니면 이제 내가 알게 되는 겁니다. それか私自身が話さなくてもわかるようになる部分もあります。 거기에 대한 답을 주는데 약간의 좀 간증을 가지고 얘기하면 도움이 되죠. その部分に関して若干の自分の証を通して話すこと、そうしたと役に立つと思います。 예를 들면 여러분 집에 어떤 부모님이 문제가 없습니다. 例えば皆さんの家計の中に親の問題はないでしょうか。 그럼 그 문제가 바로 영적인 문제란 말이에요. それがまさに霊的な問題だとします。 알고 봤더니 아까 얘기했던 창세기 3장에 시작되는 그 영적인 문제입니다. 先ほど私が話した創世記3章の霊的問題で 이 した。 그리스도를 설명했더니
이게 이제 증거가 되는 거예요. そこでキリストを説明したら、それが伝わるようになります。 예, 그게 전도는 그걸 간단하게 정확한 답을 줘야 되겠어요. それが伝道であり、また簡単な答えであると思います。 자, 그러면 제 설명 가지고는 이해가 잘 안 될 겁니다. もし私のこの説明で理解できない部分もあると思います。 한번 다음 렘넌트 집회 때는 이런 좀 전도에 대한 워크숍이 좀 있었으면 좋겠다. そして、この次回の集会になった時には、伝道に関するウォークショップをしてみたいと思います。 실제 기도의 워크숍과 전도의 워크숍은 렘넌트 집회에서는 있어야 되지 않느냐. 実際、レムナント集会においては、祈りとまた伝統に関してのウォークショップっていうのはあった方が良いと思いま 근데 す。 제가 보니까 일본이 제일 좋은 것 같아요. 私が見る日本がとても良いっていうふうに思っています。 한국에 렘넌트들이 너무 많이 모이기 때문에 그 워크숍을 할 수가 없어요. 実際、韓国ではレムナント集会であまりにも大勢の人数が、集まるためにウォークショップするのは難しいです。 지난번에도 우리 학생 집회야 우리 한국에서 모였는데 2,000명 왔단 말이에요. この間も韓国では2000人ぐらいが集まりま 그러니까 し 실제로 이게 워크숍이 불가능합니다. た。ですので、実際的なこういうウォークショップっていうのは難 그래서 しいで 일본 す。 같은 데서 기도 워크숍, 전도 워크숍을 좀 넣으면 참 좋을 것이라. それで祈りで次回からは祈りや伝道に関するウォークショップを取り入れるっていうことはとても良いことだと思います。 예, 전도는 지금 설명도 중요하지만 실제로 한번 봐버리면 빨리 깨달으니까요. 伝道は説明も重要なんですけども、実際見てしまったらとてもわかりやすくなると思います。 19번째 질문입니다. 19番目です。 하나님의 응답이라 생각돼서 진행하던 일이 막힐 경우 다른 곳에 하나님의 계획이 있는 것인가 아니면 힘들어도 진행하던 일을 이루어가야 하는가 하는 질문입니다. 次は神様の答えだと思っていたことを進行していく中、それが塞がってしまいました。塞がれた状態を見て、他に神の計画があるのでしょうか、それともそれが辛いことだとしてもこのまま進めるべきなんでしょうかっていうことです。 예, 이제 먼저 근본적으로 이게 하나님의 계획이 맞다는 게 정해지가 있는 게 있죠. 実際にもともと根本的に神の計画だっていうふうに定まっているものがあります。 예, 그럴 경우 막히면 둘러가든지 기다리든지 어쨌든 가야 되겠죠. そういう場合っていうのはそれを遠回りをしようとどういうことがあったとしても進めるべきだと思います。 그러나 방법상 선택상 이렇게도 할 수 있고 저렇게도 할 수 있는 것 같으면 굳이 그거를 버틸 필요는 없죠. ただそれは根本的な以前それとは違う問題で方法的に何とか処理できるものだったら、選択する余地はあると思います。 예를 들어서 이걸 가지고 가는 것이 하나님의 뜻입니다. 例えばこれを持っていくのが神の計画だとします。 이걸 아끼고 가지고 갈 것이냐 윤지가 가지고 갈 것이냐 그거는 상황 따라 바꿀 수도 있는 거예요. でもこれをもしアキコが持っていくのか、それともユンジさんが持っていくのか、それは状況によっては変えてもいいことなんです。 굳이 이걸 아끼고 가지고 가라 그럴 필요는 없죠. それを絶対にアキコが持って帰るべきだっていうそういう理由はありません。 예, 그래서 이제 그부터 이게 구분이 되어야 되겠어요. そういう部分から区別する必要があると思いま 예, す。 어차피 내가 이게 지금 이게 하나님 계획이 딱 정해졌단 말이에요. 그런 경우는 방해가 올 수도 있고 어떨 때는 좀 문제가 올 수도 있죠. でも結局絶対的にこれは神の計画で根本的に決まっていることだったら、それに対する妨害を受けることはありま 예, す。 그때는요 성경적인 방법을 가지고 싸우는 거죠. その時は戦う武器っていうのは聖書的な方法を用いて戦うしかありません 굳이 。 이제 그런 것도 아닌데 우리가 시간 낭비할 필요는 없는 で 거예요. もそういう部分も分かりきっていないのに、ただ向きになって戦うっていうのは必要ありません。 그래서 그렇게 두 가지를 잘 구분해야 되겠어요. ですので、それらの部分を19番目の質問の方はよく極めてください。 또 이제 어떤 것은요 이런 경우가 있어요. ある場合はまたこういうケースもあります。 하나님이 더 큰 응답을 주시려고 그렇게 할 수도 있거든요. 神がもっと大きな答えを渡すためにある事件を起こす場合もあります。 근데 결론적으로 이런 경우 나올 때는 아까도 얘기했지만은 조금 기다리는 것이 가장 좋습니다. 結果的には19番目の質問は待つってことは一番無難だと思います。 하나님은 그 좋으신 하나님이시기 때문에 여러분 가다 길을 잃어버리기 그렇게 하지 않습니다. 네. 기다리면 됩니다. 神はとても良い神であるために土地で道に迷ってしまうようなそういう神ではありません。 망설여지는 것은 무조건 기다리세요. これはなかなかわからない、戸惑ってしまうような部分があったら待つっていうことです。 하나님의 뜻이 뭐 분명하다고 판단되는 건 있고 어떤 건 망설여지죠. これは明確な神の御心だっていうふうにもう言える部分と、これは迷ってしまう部分があれば待つことです。 그 부분은 무조건 기다리면 됩니다. とにかく迷えば待つっていうふうに思ってください。 그럼 이제 더 좋은 것으로 아마 주실 겁니다. そしたらもっと良い答えは現れてくるはずです。 예, 대충 이런 부분들이 여러분의 질문입니다. 大体これらが皆様の質問の内容でした。 예, 뭐 그저 일반적인 지금 대답을 제가 했습니다. ほとんどこれは一般的な答えを皆様に申し上げまし 근데 た。 아까도 얘기 드렸습니다만은 이 질문들은 거의 다 답이 지금 메시지에서 나왔거든요. 実際先ほども言いましたが、質問された部分はメッセージすでに出ています。 그리고 과거에도 이제 아마 메시지 나갔을 겁니다. あと過去のメッセージでもいろいろ出たと思います。 여러분이 질문하는 것은 한 두 가지 이유가 있지 않겠냐. でも質問してるというのに2つぐらいの理由があるからだと思います。 이 질문이 다른 어떤 의도를 마음에 갖고 하기 때문에
같은 질문이 나오지 않았나 하는 생각이 들고요. 質問に関しては他の意図があるために、同じ質問が出てしまったんではないかっていうふうに思われる部分がありま 또 す。 하나는 여러분이 이게 말씀을 좀 자세히 잘 들어야 되겠다 하는 생각이 で、もう一個はもう少し御言葉を、しっかり聞こうっていう、そういう部分から出たかもしれません。 그래서 이번 렘넌트 집회에서 여러분이 받은 메시지는 평생을 좌우할 수 있는 거기 때문에 자세히 봐야 되겠습니다. そこで、このレムナントで出てきているメッセージっていうのは一生左右させる部分ですので、よく聞かなくてはならないと思います。 그걸 잘하자면 내년에는 여러분이 지금 1년 동안 받은 응답들을 간증집으로 만들어가지고 전 세계 렘넌트에 보내줄 정도로 일본이 좀 앞선 그런 렘넌트 운동을 해야 되겠습니다. 実際可能なら皆様のこの1回の大会を通して世界のレムナントたちをリーダーできるほど答えられた部分をまたそういう人たちに伝えることができるくらいまで上り詰めないといけないと思っています。 특별한 무슨 질문 있으면 지금 좀 하기 바랍니다. それ以外に他の質問などありましたら今質問を受けますが、質問ありますか？ 저 뒤에 지금 後ろの方質問です。 2년 전에 일본에 온 유학생인데 제가 한국에서 나라방 회의를 다녔는데 그때 일본 올 때 목사님께서 일본 나라 공부하는 것도 중요하지만 먼저 신학원이나 선교 훈련을 가가지고 먼저 훈련을 받는 것도 중요하지 않냐. 저는 일본에 가서 기능을 가지는 것이 더 중요하다고 했는데 저희 목사님은 뭐 훈련을 받고 그런 부분이 더 중요하지 않냐고. 제가 일본에 와서도 2년 동안 계속 그런 말씀하셨는데 그 부분에 대해서 목사님께서도 이제 기능이나 그런 부분 말씀하셨는데 기능이 더 중요한가? 그러면은 기능이 먼저인지 안 그러면 훈련이 먼저인지 좀 그런 부분에 대해서 지금도 학교를 다니지만은 학교를 다니면서 전도 신앙 하기는 참 어려운데 또 학교를 공부를 조금 포기하더라도 또 훈련을 받는 게 참 중요한지 좀 그런 부분에 대해서 한번 좀 とりあえず彼の質問を皆様に通訳しますと、2年前に日本に留学生として来ました。それで、留学する前に自分の担任の牧師先生からは、留学して勉強するのも重要だけど、行ってまず、信仰的な面で、訓練を受ける必要があるということで、伝道神学院に行ったり、または宣教師訓練に行きなさいっていうことを言われたそうです。だが、彼にとっては勉強する立場の上で技術を身につけたい、また他の勉強したいということがありましたが、信仰的な状態で訓練か、それとも技術かっていうその2つの部分の葛藤を生じてどっちを優先にすべきかっていうことに関して今ご質問しました。 둘 다 할 수 있는 능력 가졌으면 참 좋거든요. 実際両立させてしまったら一番良いと思いますが、 왜냐하면 둘 다 중요하니까요. なぜなら2つとも重要だからです。 이제 일본에 와서 이제 공부하다가 기능 따다 보면은 자신도 모르는 사이에 믿음이 이렇게 떨어질 수 있습니다. 実際こういう場合があります。日本に来て信仰があったとはいえ、技術、勉強に走ってしまったら信仰が落ちてしまったっていう時があります。 그다음에 전도신학원이 뭐니 다 하고 나면요. 자신도 모르는 사이에 또 사회나 학교나 기능에 적응이 안 되는 수가 있습니다. あとはまた伝道神学院や訓練員など全部やってるのに、その他に社会的に社会性が落ちてしまったっていう時もあります。 예, 둘 다 할 수 있는 능력이 있다면 더 좋겠죠. 両方できてしまったっていう能力があれば素晴らしいと思いま 그 す。 문제는 시간이 잘 안 맞단 말이지. ただ問題というのは時間を合わせるのが難しいです。 그래서 이렇게 하길 바랍니다. ですのでこういうふうにしてみてください。 목사님이 그렇게 말씀하셨다는 것은 그만큼 중요한 일꾼으로 봤기 때문에 그런 얘기를 하겠죠. 例えば、彼にそういうふうに語られたという牧師先生というのは重要なメンバーだというふうに思ったからだと思いますが。 일본에도 그렇고 거기 우리 전도신학원이 있습니다. で日本にも伝道神学院というのがあると思います。 여기 계신 분들이 다 하나님의 종들이기 때문에 입장을 일대이 얘기하게 되면 충분히 이해할 겁니다. そしてこちらにいらっしゃるすべてのこの先生方というのは神様に使わしているものですので、お話をしたときに十分にご理解していただけるように話をしてくれると思います。 내가 이런 공부를 하고 지금 전공을 하기 때문에 신학원 다니려고 하는 이런 지장이 있다. 그러니까 나는 신학원 메시지를 받고 싶고 거기에 대한 기도를 하고 싶으니까 어떻게 했으면 좋겠습니까? 할 때는 방법이 나올 겁니다. 実際に、私はこのような伝道神学がとても重要だと思っているし、またこういう勉強をしてこうしたいという自分の考えがあるが、時間的に調整するのが難しいので、それに対してはどうすればよいんですかっていうふうに質問したら良い答えは返ってくると思います。 예, 분명한 사실은 지금 시간을 따라 메시지 계속 나오고 있는데 놓쳐서는 안 된다는 것입니다. 明確な事実っていうのは時間に沿って重要なメッセージは常に出ていますが、それを逃してはいけません。 예, 그러면서 그 기능을
개발시켜 나가라. それプラス自分が持っている技術を開発していかなくてはなりません。 제가 아는 분 가운데 사업을 잘하는 집사님이 한 분 계십니다. で、私が知っているある羊で非常に素晴らしい事業をしている方がいます。 이분은 국내외로 다니기 때문에 신학원 다닐 수가 없는 거예요. この羊の方は国内外に走り回っているために進学院に通う時間がありません。 근데 어느 정도 열심히 공부하니까 사업도 하지만은 신학원 빈 시간 나는 데는 분명히 가는 겁니다, 이제. でもどれほど懸命になさったかっていうと、仕事をしながら時間があれば進学院には行っていました。 그러니까 빠지는 게 반 이상 된단 말이에요. そして、ただ計算的にいきますと、その欠席してしまった部分っていうのが半分以上になりました。 이분이 외국 가면요, 외국에 신학원이 있으면 거기 가는 거예요, 또. 外国に行ってしまったら外国にある進学院に参加します。 그걸 안 되면은 테이프를 가지고 자료를 구입해가지고 밤에 잠 안 자고 듣는 거예요. もしそれができなかったらテープを録音してもらって夜中それを聞いたりっていう時もありました。 그런데 제가 보기도 하나님이 이렇게 이 사람에게 응답할 수 있냐는 걸 내가 볼 수 있어요. で、そしてそういうことを見ながら私から見るに神はこういう形で彼に答えるのかっていうふうに思う時もありました。 근데 전도도 많이 해요. そして伝道もしている方でした。 불신자가 찾아온다는 거예요. 未信者はどんどん教会に来ます。 그래 그걸 볼 때 하나님은 정말 이게 응답하시는 하나님인데 정말 이 믿음이 중요하구나 하는 걸 알 수가 있죠. で、そういうことを見ながら神は答えの神なんですけれども、信仰を持つということが重要だというふうに思いました。 그래서 이제 일본까지 오게 되는 우리 형제는 하나님이 중요한 사람으로 보낸 게 확실하기 때문에 가능하면 둘 다 놓치지 말아라. 日本にまで留学をしてくれた神様というのは重要な彼であるということをもう、そういうふうに思っていますので、可能なら、こういうメッセージで逃さないようにというふうに思っています。 그러나 어떤 시험이 있다든지 어떤 고시가 있다든지 전문적인 날짜가 있을 때는 약간 밀어놓고 그거부터 할 수가 있죠. もちろんでも専門的な自分の技術を身につけるための試験やいろんな資格の勉強っていうのはあると思いますけど、そういう時は少し優先を変える時もあると思います。 그래서 앞으로 많이 오는 유학생들 이런 사람들에게 도움이 돼야 되니까요. 중요한 질문이니까 많이 오는 유학생들 이런 사람들을 붙잡고 공부도 잘하고 신앙생활 잘할 수 있도록 도와주는 리더가 필요하단 말이에요. 今後たくさんの留学生が来ると思いますけど、そういう方たちを代表としてとても重要な質問だと思いますが、勉強もよし、この信仰もよしっていう、そういう留学生ではないてはならないと思っています。 어저께 그 강명주 선교사님 이런 얘기를 했습니다. 昨日、강명주宣教師とこういう話をしました。 중요한 산업인들하고 중요한 목사님들 손잡아서 동경에 지으면 아주 수준 있는 미션홈을 하나 만들어라 말이에요. 重要な産業人とそれから重要なその信仰ある者たちとかって手をつないで本当にレベルのあるミッションホームを建てましょうっていうふうに話をしました。 앞으로 동경 쪽으로 많은 유학생들이 올 건데 이 사람들은 뭔가 신앙생활을 좀 바로 시킬 수 있는 이런 게 필요하지 않냐 하는 얘기를 했습니다. 実際東京の方にいろんな留学生たちが来ると思いますけど、彼らに本当にこう、本当に真剣に訓練をさせるべきそのホームが必要ではないかというふうに思いました。 그래서 우리 질문하는 형제는 양쪽에 성공을 해서요. 많은 후배들에게 그런 답을 줄 그런 사명이 있단 말이에요. そして今質問された留学生っていうのはそういう答えを受けて多くの指名者や留学生に答えを与えられる部分だと思っています。 그래서 간증거리 있는 그런 유학생활이 되기를 바라는 겁니다. ですので、証のできる証の留学生活をしていただきたいなっていうのが私からのお話です。 질문이 없는 줄 알고 마치겠습니다. 여기 한 명 있으면 손 들었습니다.「私は普通に信仰生活をして日曜でも礼拝を受けましたけれども、受けた後に家に帰って現実にぶつかってしまうとまた元の自分に戻るわけです。そういう時にある日偶然劉先生のテープを耳にしたら、そのテープの内容で先生がおっしゃるに、
御言葉っていうのを、神様の御言葉を占い師が言ってるようなこととして、占い師が発言したかのように、信じてはならないということを聞きましたが、自分の信仰、ある意味そういうふうになっている部分っていうのはあるんではないかということを質問して、そういう部分はどうしたらよいんでしょうかっていう質問を受けました。일단 인상을 보니까 그런 사람 같지는 않습니다. 그죠? 実は私が女性を見たのに、そういうふうには見えたりはしません。 제가 그 얘기한 거는 사람이 너무 객관성도 없고 합리성도 없고 말씀을 꼭 맞으면 이게 점쟁이들 점치러 가도 받는 듯이 이렇게 신앙생활하는 사람들이 많이 있어요. 実際そのテープで語った自分のその前提で話した内容っていうのは、人間的客観性もなければ合理性もないし、ただポンと開いてこれを信じようっていう、そういうような占い師みたいに信じてる人がいるから多分言った言葉だと思います。 바르게 적용시켜야 될 부분도 아닌데 응용을 해야 될 부분을 막 바르게 적용시키고 그런 사람들이 있어요. 実際に御言葉を聖書を見たりとかして応用すべき部分、正しく応用もできないまま自分勝手に応用して、ただ勝手に信じている部分っていうのがあります。 그러나 우리가 예배드리러 가서 하나님께서 이 말씀을 내게 주셨다 이렇게 생각하는 것은 절대 그런 게 아니죠. でも実際に礼拝に行って、この御言葉は私に与えてくださった御言葉だって、そう思うところは占い師のように信じている部分ではありません。 예를 든다면 막 이렇게 성경 아무 데나 막 뒤져가지고 이래가지고 읽어보고 아 오늘 이게 내게 주는 말씀 이런 식으로 하는 사람들이 있어요. 例えばこういう極端な人がいます。聖書をパッと開いて、ポンと刺して、今日はどこどこのどこだって言って、あ、これが今日の私の御言葉かっていうふうに思う人がいます。 성경 막 뒤져가지고 손가락 이렇게 집어가지고 이렇게 그런 식의 설교를 듣는 사람이 있다니까요. ポンと聖書を開いて指をパッて刺して、よし、今日はこれが私のっていうふうに、本当にそうしてる人がいるわけです。 예, 그런 거는 아니다. で、そういうのは違うっていうことを言いたかったわけで 우리가 す。 설교를 들을 때 바른 이해가 먼저 돼야 되겠죠. まず説教を聞くときには正しい理解が必要です。 그 이전에 이제 말씀이 바르게 해석되고 바르게 이해되고 내게 적용될 때 답이 되는 거죠. それ以前に正しく聞き、正しく解釈して応用したときに私に答えとしてなるわけです。 내가 뭐 짜면이 보니까 그런 걱정은 안 해도 될 사람으로 내가 보입니다. でもこうパッと見、印象っていうのはそういう心配はしなくても良い方だと思っています。 예, 마지막 질문이랍니다. はい、最後の質問です。いつも思うことなんですが、ノンクリスチャンの友達とか、神様を信じない人たちとコミュニケーションするときに思うんですが、いくら親しくなっても、やっぱり神様を信じてる人と、私は神様を信じてるんです。神様を信じてますよね。でもその人たちは神様を信じないから、やっぱり価値観の違いとかがあって、だからすごい心の底から私は分かり合いたいと思うんだけれども、結局祈ってもすぐ焦ってしまって答えを待つことが忍耐ができなくて、その場限りで妥協してしまうっていうか、結局は表面的な付き合いになっちゃうことが多いから、そういう人たちともこう心から分かり合える関係になるにはどうしたらいいですか？ 저 자매님이 질문하신 내용이 뭐냐면, 학교 친구들 주위에 있는 사람들이 전부 다 이제 불신자들이기 때문에 그 불신자들하고 이렇게 교제를 하는 가운데서 진짜 친구니까 사이좋게 지내고 싶고 하는데, 나는 크리스천이고 이 사람은 불신자이기 때문에 그 사이에 일어나는 그런 갈등이 있죠. 그렇게 깊은 커뮤니케이션이 안 되니까. 그러니까 그런 부분에서 진짜 사이좋게 되고 싶은 마음이 있는데, 그 부분을 놓고 내가 기도를 해도 결정적으로 마음만 조급해지고 응답은 안 오는 것 같고, 그래서 이럴 때는 어떻게 해야 되겠냐라는 질문을 받았습니다. 불신자 간 신장 간에 일단 사귀는 데는 기본이 있죠. クリスチャンもノンクリスチャンも、とりあえず付き合うことに関してコミュニケーションの中では基本的なことがあります。 예, 그 첫째로는 어느 정도 이렇게 분위기와 또 외형적인 거 여러 가지 이런 속일 걸 모르기 때문에 이렇게 시작이 되겠죠. 実際に付き合うっていうその表だけまずは中身を分かっていないから、外見的な付き合い方っていうのがあると思います。 예를 든다면 약간 인상만 좋고 약간 매너만 좀 좋아도 사람들하고 대화가 쉽게 되죠. 例えばある人はこういう人もいます。この
人柄が良いっていう性格が良いだけでよく人と話ができる子っていうのもいると思います。 조금 말만 잘 통해도 사람들은 이게 대화가 되지죠. またこの話し上手の子とかっていうのはただ喋りかけたり話しやすいっていうことだけですぐさま友達を 근데 作ってしまう 일단은 人もいます。 이렇게 돼야 됩니다. でもとりあえずはこういうふうにならなくてはいけません。 이상하네 쟤하고는 말하고 싶다. とりあえずベースにあの子とは本当に話をしてみたいっていうような雰囲気を与えること。 쟤하고 말해보니까 대화가 된다. またあの子と話をしたらなんか話が通るとか通じるっていう風な印象を与えるべきです。 그래서 제가 행동하는 거나 생각해 보기 참 멋있다. あとあの子の行動や考え方は本当にかっこいいっていう風に思わせるっていうこと。 알고 봤더니 크리스찬이구나 이렇게 돼야 됩니다. そしてよく見たらなるほどあの子がクリスチャンだったんだっていう風になることです。 그렇게 돼야 돼요. そういう風にならないといけません。 근데 이렇게 되면 안 됩니다. でもこういう状態はいけないと思います。 저는 대화하고 싶은데 기독교인 돼서 말이 안 통한다. あの子と話をしてみたいのにクリスチャンだっけちょっとあんまり喋りたくないっていう風になってはいけません。 자, 뭐 좀 같이 뭐 하고 싶은데 저는 예수 믿는 나이가 돼서 안 맞다. あの子とちょっと何か遊んでみたいけどクリスチャンとか言ってたし多分合わなさそうっていう風に思われたらいけません。 예, 그런 느낌을 줘서는 안 되죠. そういう風な感を相手に与えてはいけません。 근데 보통 우리 기독신자는 둘 중에 하나입니다. でもほとんどのクリスチャンは2つの中の1つです。 어떤 크리스찬이 돼야 될 것이냐를 보고 조금 시간을 두고 연구를 해야 되겠습니다. でそこで自分はどういうクリスチャンになるかっていう部分に時間を置いて研究してみてください。 그러니까 둘 중에 하나라니까요. ですね、2つの中の1つです。 야, 이 사람 참 멋있구나 말이야. この人は本当にかっこいいっていう風に言える 근데 人。 대화를 해볼수록 멋있구나. で話をしてみればしてみるほどかっこいい。 근데 가만히 있으면 뭐 말하는 거 들어보면 뭐 있구나. で話をしてる内容を聞いてもなんかあるぞっていうこと。 이 내인데 뭐 얘기해 준데 보니까 참 뭐 있다 말이야. 私なんか話をしてくれた子がなんかかっこいいなっていう風に思われるところ。 알고 보니까 크리스찬이라. これを知ってみるとクリスチャンでした。 에라 모르겠다. 나도 예수나 믿어볼까. どうしよう私もまあいいやもうクリスチャンになってみようっていう風に。 근데 뭔가 이 여자가 이상해. でもなんか嫌だなこの女はみたいな。 뭔가 말하는 거 보면 기분 나빠. なんか話してるのを聞いてもなんか不愉快になってしまうっていう風に。 이게 알고 보니 예수입니다. これをなんだこいつクリスチャンだったのかみたいな。 난 죽어도 교회 안 가야 絶 지금. 対教会はもう絶対行かないっていう風に。 이렇게 둘 중에 하나 나올 수가 있습니다. こういう風な2つの中に1つになると思います。 이제 보니까 질문한 자매는 그런 내용이 아니고 지금 중간 좀 일반적인 얘기란 말이에요. でも彼女のその質問っていうのはそこまではいかなくても一般的にこう自分が考えている内容 일반적으로 だと思い 지금 ますけど 중간에 있는 거예요 지금. 一般的にちょっと今間に挟まってどうすべきかっていう部分だと思います 얘들이 が 막 얘가 내인데 참 너무 많은 도움받고 매력을 느껴서 기독교를 호감 있게 본다거나 이런 거 아니고 또 그렇다고 해서 내가 뭐 뭘 잘못해서 기독교를 이상하게 본다 그런 단계는 아니란 말이에요. とりあえず今の段階っていうのはすごい自分に興味をこう持ってくれた周りからそれで私がクリスチャンってどうすべきかっていうところでもないしあと自分が変なことをしてしまって周りからなんだクリスチャンかよっていう感じでこう遠ざけられてしまっている段階でもないということです。 그러니까 지금부터 조금씩 하다 앞에 거를 선택을 해야 돼요. で今これからは先ほど前に言った部分を選択していくべきだと思います。 가능하면 그들을 진심으로 도와주고요. 可能なら本当にこう真心で相手を助けてあげるという 가능하면 こと。 좀 멋있는 말을 하고 本当になるべくならこう発言の仕方もかっこいい言葉を選んでや 예, ることと 가능하면 か。 좀 뭐든지 좀 멋있게 외모도 멋있게 하고 말이에요. あとなるべくなら外見的なルックスの方もちょっと気を使うとか。 가능하면 선택을 해도 좀 머리도 예쁘게 빗고 말이에요. あとは選択をするんだったら今日の髪の毛のこうヘアスタイルや溶かし方もちょっと可愛 예, くしてみると 가능하면 か。 옷도 좀 세련되게 입고 말이에요. なるべく服装程度もセンスよく着るとか。 가능하면 상대방 말해줄 때도 좋은 말 해주고 可能なら相手とのこの話の中でも気分をですね不愉快にさせない言葉を選ぶとか。 근데 불신자들은 그런 거 가지고 또 매력을 느껴요. で未信者ってノンクリスチャンっていうのは別にどうでもいいそういうことに実際は関心を興味を示し 이제 ます。 그때 마음문 열리면 복음을 전하든지 뭐 아니면 어떻게 하든지 해야 되겠죠. そうなって仲良くなった時に福音を伝えるなりっていうそういう方式があると思います。 그래서 뭐 큰 어려운 부분은 아니지만은 지금 대부분 기독 신자들이 그 부분을 잘 못하고 있다. 実際本当はそう難しい部分ではないんですがクリスチャンがそういう部分が下手です。 그래서 뭐 그 부분만 잘할 수 있다면 전도문도 크게 열리죠. でそういう部分がうまくこなせたらっていうのは伝道の門も大きく開かれると思います。 예, 그래서 우리 렘넌트들은 그렇게 앞으로 돼야 됩니다. でレムナントの皆さんは今後そういうふうになっていただきたいっていうふうに思っています。 그러나 극한 상황이 있습니다. でも本当にこう急な場合があると思います。 정말 상황이 이상하고 분위기가 사람이 이상해서 기독교를 이상하게 받게 할 때는 그건 또 다른 문제죠. でも本当にキリスト教をあらかじめからもう変な宗教だと迫害したりっていう人の周りがいたとしたら違うケースになると思います。 예.
그 정도를 기도하면 되겠습니다. それぐらいお祈りをしていただければ良いと思います。 기도하겠습니다. お祈りします。 하나님께 감사드립니다. 神様感謝します。 우리의 시작을 축복하신 하나님께서 끝까지 인도하실 줄 믿습니다. 私たちのこの始まりを祝福してくださった主は最後まで祝福してくださると思います。 이번 집회와 메시지가 평생의 답이 되게 하옵소서. 今回の集会が一生の答えになるように願います。 우리 주 예수 그리스도의 은혜와 主イエスキリストの恵み、 하나님의 크신 사랑과 神の大きな愛、 성령님의 교통하심이 聖霊の御交わりとが 일본 살릴 우리 렘넌트들 日 위해 本を生かすレムナントの上に 지금으로부터 영원까지 今から常しえまで 항상 함께 계실지어다. 常に共にありますように。アーメンアーメン。